안녕하세요. 이번 시간에 소개해 드릴 고사성어는 풍성학려입니다. 풍성학려 한자를 보시겠습니다. 바람풍, 소리성, 두루미학, 울음려입니다. 지레의 겁을 먹고 바람소리와 하그 울음소리에도 놀란다 라는 내용입니다. 이 말은 진나라 역사서 중에 사연제기 속에 기록이 있습니다. 한자 소리성자를 보시기 바랍니다. 소리성자는 그 왼쪽 위에 원래의 그 소리성자입니다. 소리성자가 있고요. 오른쪽에 몽둥이수 그리고 그 밑에 귀자가 있습니다. 이 원래의 소리성자는 석경을 그린 것입니다. 석경이란 돌로 만든 경쇠를 말합니다. 막대로 두들겼을 때 맑은 소리가 나기 때문에 이전에는 악기의 일종으로 사용했었습니다. 중국 동진 효무제 때 북조구 진왕 부견이 직접 100만에 가까운 군사를 이끌고 침략해 왔습니다. 이에 동진의 명장 사연은 소수 병력으로 회화해서 침략군을 전멸시키며 대승을 거두었습니다. 전투에 임할 때 사연은 적의 총지휘관인 부용에게 사자를 보내 이렇게 청했습니다. 귀하의 군대를 조금만 뒤로 후퇴시켜 주시오. 그러면 우리가 물을 건너가 한번 싸움으로 승부를 걸겠습니다. 100만 대군이라 상대를 무시하고 있던 부견과 부용은 적이 물을 반쯤 건너왔을 때 기습작전으로 간단히 해치울 생각으로 청을 들어 주었습니다. 그런데 뒤에 있던 군사들은 영문을 모르고 싸움에 패해 물러나는 것으로 오인하게 되었으며 다투어 달아나다가 자멸하기에 이르렀습니다. 남은 병사들은 밤을 새워 달아나다 바람소리와 하그 울음소리만 들어도 진나라 군사가 쫓아온 것으로 알고 도망치다 지리멸렬하였습니다. 우리나라 속담에 자라 보고 놀란 가슴 소뚜껑 보고 놀란다는 말과 같은 뜻입니다. 이번 시간에는 지레 겁을 먹고 바람소리와 하그 울음소리에도 놀란다라는 고사성어 풍성학려에 대해 말씀드렸습니다. 늘 건강하시기 바랍니다.